네, 알겠습니다. 네.
혼자 설치할 수 있습니까? 네. 많이 부담하시는 거예요. 예, 자동으로 일어섭니다. 안 잡을 수 있어요. 원하는 대로 해야 되겠노? 바로 이렇게 되는데. 저는 아직 바람이 잘 안 들어가기 때문에 계속 문을 저기 그냥 놔두시면 돼요. 쉬워요, 이거는. 네.
물리시고 경화리 네. 저 다 있어요. 있습니까? 예, 예. 하고 이거 안 드려도 됩니까? 네네. 아, 저 다 있어요. 예. 멋지네. 완전 호텔 수준이다. 두개 양쪽도 이 까맣네.
있을 것 같은데. 내려가는 길이 없는 것 같아.